దేశవ్యాప్తంగా 4 లోక్సభ 10 అసెంబ్లీ స్థానాలకు ఉప ఎన్నికలు జరుగుతున్నాయి. యూపీలోని కైరానా, మహారాష్ట్రలోని పాల్ఘర్, భండారా, గోండియా స్థానాలతో పాటు నాగాలాండ్లోని ఏకైక ఎంపీ స్థానానికి పోలింగ్ నిర్వహిస్తున్నారు. ఈ ఉప ఎన్నికల ఫలితాలు మే 31న వెలువడతాయి. ఇందులో యూపీలోని కైరానా లోక్సభ ఉప ఎన్నికపైనే అందరిలో ఆసక్తి నెలకొంది. మోదీకి వ్యతిరేకంగా విపక్షాలన్నీ ఒక్కటవుతున్న సమయంలో మత ఘర్షణలతో కేంద్ర బిందువుగా ఉన్న ఉత్తరప్రదేశ్ కైరానాలో బైపోల్ జరుగుతోంది. బీజేపీ ఎంపీ హుకుం సింగ్ మరణంతో యూపీలోని కైరానాకు ఉప ఎన్నికలు వచ్చాయి. ఆయన కుమార్తె మృగాంకా సింగ్ బీజేపీ తరఫున పోటీలో ఉన్నారు. కాంగ్రెస్, సమాజ్వాదీ పార్టీ, బీఎస్పీ మద్దతుతో లోక్దళ్ అభ్యర్థి తబస్సుమ్ ఆమెపై తలపడుతున్నారు. ఈసారి కూడా గోరఖ్పూర్, ఫూల్పూర్ ఫలితాలు కైరానాలో పునరావృతమవుతాయని ప్రతిపక్షాలు ఆశాభావంతో ఉన్నాయి. మహారాష్ట్రలోని పాల్ఘర్లో బీజేపీ ఎంపీ చింతామన్ వంగర మరణంతో ఉప ఎన్నిక నిర్వహిస్తున్నారు. ఆశ్చర్యకరంగా వంగర కుమారుడు శ్రీనివాస్ శివసేన తరఫున బరిలో ఉండగా బీజేపీ నుంచి గవిట్ పోటీ పడుతున్నారు. భండారా, గోండియా సిట్టింగ్ ఎంపీ ఆ స్థానానికి రాజీనామా చేసి కాంగ్రెస్లో చేరడంతో తాజా ఎన్నికలు అనివార్యమయ్యాయి. అలాగే ఉత్తరప్రదేశ్లోని నూపూర్, పంజాబ్లోని షాకోట్, బీహార్లోని జోకిహట్, గోమియా, జార్ఖండ్ రాష్ట్రంలో సిల్లీ, కేరళ చెంగనూరు, మహారాష్ట్ర పాలూస్ కడేగావ్, మేఘాలయ అంపటి, ఉత్తరాఖండ్ థరాలి, పశ్చిమ బెంగాల్ మహేస్థల అసెంబ్లీ స్థానాలకు ఉప ఎన్నికలు జరుగుతున్నాయి. దేశవ్యాప్తంగా మోదీ వ్యతిరేక పవనాలు వీస్తుండటంతో బీజేపీ అభ్యర్థుల విజయంపై నీలి నీడలు కమ్ముకున్నాయి. పేరుకు ఉప ఎన్నికలే అయినా ఈ ఎన్నికల విజయాలే రానున్న 2019 ఎన్నికలపై ప్రభావం చూపే అవకాశం ఉంటుందని రాజకీయ విశ్లేషకులు భావిస్తున్నారు.